আমার তো বিরুদ্ধে পাতে গেলাম, তবু মোর চিন্তাধারা যেহান আছে, উহান করে পারো না, আমি যদি বারে বারে বিতর্ক না হবা, আমি যেটা না আসি, তাইতে হবা করে আমি উহান হাবিও হারপাসি কথাহান যে সাহিত্য এহান সমাজ আহানর মেনসেলহান। অর্থাৎ সাহিত্য এহান যে সমাজ আহানর সৃষ্টিহান, যে সমাজ আহানর সৃষ্টিহান, ও সমাজর বিভিন্ন সময়কার সামাজিক চিত্র তানুর সাহিত্যহানাত প্রতিফলিত অইয়া থাকে। ওখানে যে কোনো ভাষাগোষ্ঠীর সমাজ আহানাত তানুর সাহিত্যহান নিয়াম পারা গুরুত্বপূর্ণ। সাহিত্যহান প্রধানত তিন ওরা থাকে। এক নম্বর মৌখিক সাহিত্য বা যার লোকসাহিত্য বুলিয়া আজিকালি প্রচলন আছে। দুই নম্বর লিখিত সাহিত্য, এ দুহান সাহিত্য আছে। এবার আমি হুদা মৌখিক বা লোকসাহিত্য পারাহানর গজে যেহানি যেহানি যতিহানি মি হারপাসু বারো মাতানি মনাসু অতিহানে সমাজর চিন্তাশীল, আত্মসচেতন বারো গুরুতর মনর লেখক সাহিত্যিক তথা সচেতন বারো খুব পাঠকরা তুলিয়া ধরানি মনাসু, যাতে শ্রোতা পাঠকরা ধরিয়া তুলানি মনাসু, যাতে আমার এ পরম্পরায় চলিয়া আহে এসাদে ঐতিহ্যপূর্ণ সাহিত্য সম্পদ এতা হাবির হন্না বারো পান লাগে, খম করিয়া, খুন করিয়া, ই করিয়া, লেরিক আকারে পাজালিয়া, সাহিত্যহানাত সংরক্ষণ করিয়া, পদে করিয়া, ইসেগা কিরিকা। এক নম্বর লোকসাহিত্য, হো নিংসিং নেই, কালেত্ত পুরি সমাজর মানুর থতাই থতাই, আগরান্ত আগরাং পরম্পরায় চলিয়া আহে সাহিত্য ভাগরে লোকসাহিত্য বা মৌখিক সাহিত্য মাততারা। লোকসাহিত্য সৃষ্টি কুঙ্গই কুম্পাকা করছি উহা লেপয়া মাতানি ছিল। তবে এহানতে মাতে পারানি আকরে যে মানু এতা যেবাকাতই গোষ্ঠী গোষ্ঠী অইয়া জায়গা আহানাত জিনা বাগিয়া থানা করেছিলা, ওবাকাতই প্রত্যেক ভাষা গোষ্ঠী বা সম্প্রদায়র বা এরা মৌখিক সাহিত্য সৃষ্টি বা বিকাশ করা করেছে। যে কোনো ভাষার সাহিত্য, লিখিত সাহিত্য সৃষ্টি অনার ই লাগে লোকসাহিত্য সৃষ্টি অর। ওখানে লোকসাহিত্যর ধারাগুলো অতীতে দেয়া হইলে ভাষা আগর প্রাচীনত্বর মোটামুটি সঠিক হাত থাকা হারপানি বারো মাতানি করে। আর আর ভাষার সাহিত্যর সাথে আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষার সাহিত্যটাও ঐতিহ্যপূর্ণ বারো বড়বালা সমৃদ্ধশালী লোকসাহিত্য আহান আছে। এ লোকসাহিত্যহান বিষ্ণুপ্রিয়া মণিপুরীর জাতীয় সম্পদহান, ঐতিহ্যহান বারো গৌরবহান, গৌরবহান। আমার এ লোকসাহিত্য এহানে আমারতাও বিষ্ণুপ্রিয়া মণিপুরী ঠারর প্রাচীনত্বর প্রমাণ দিতই। ওখানে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য, লোকসাহিত্য গুরুত্ব হানিয়া এই অমূল্য সম্পদ এতারে আমি আধুনিক যুগে বইয়া অতি ব্যস্ততা তথা অতি আধুনিকতার নামে বারো সময় গরজ না করা নিয়ে হাতে হাতে মান করে যিয়ারগা বা এতারে মান করে যিয়ারগা। এতারে কলমলো আবদ্ধ করিয়া লেরিকর মা সংরক্ষণর মাধ্যমে পিছেকার পিঢ়ির কা থদেনার দায়িত্বহান আমি কবি, লেখক, সাহিত্যিক, গবেষক বারো চিন্তাশীল মানু। আগেদে আমি স্কুলে তাম্বলান হাতা কোহা পেয়াও, অর্থাৎ বিংশ শতকর 60 বারো 70 দশক পেয়াও আমিতে অবসর সময় বারো গুরু মহিষ রাখতেগা, নাইলেও সময় করিয়া জেঠা জেঠি বুড়া বুড়ি রাখতো ইয়ারে রাম যাচিয়া হুলান্তা। পিছেদে সময় সময় আমি লেঙ্কা মারুপে বইয়া বা বইয়া রূপে যেগই যেতা হুনেছি, হারপাসি ইয়ারি উতা দিলাম বা আগরে আগে হুনুইলাম, হানতে ওবাকা পেয়াও মৌখিক সাহিত্যর প্রচলন এহান চিন্তা অইয়া আছে। কিন্তু মান পিছেকার হাতটাকর দিয়ে পিড়িরান্ত আর ওসাদে ইয়ারি দিয়া বইতে, বারো জেঠা জেঠি বুড়া বুড়ি রাখতো ইয়ারি হুনিয়া বইতে না দেইয়া। ফলে যতই দিন বছর যারগা মাহি টেলিভিশন, মোবাইলর হাতাপে বারো পড়াশোনার শৌর ব্যস্ততার প্রধান কারক ইংলিশ মিডিয়ামর লাকসাই নিজর ভাষা সাহিত্য সংস্কৃতি হাবিতা বিশ্বায়নর তৌরেইগত পড়িয়া বিনবিনিসা খেয়া খেয়া তাপ্প তাপ্প লাই লাই করে লিম মানো যিতেগা। বিষ্ণুপ্রিয়া মণিপুরী লোকসাহিত্যর মা আমি পেয়ারতা য়ারি, যেমন হাবিও মানে আপামর য়ারি, রাজা রানীর য়ারি, রাজার পুতক, মন্ত্রী পুতকর য়ারি, রাজা মন্ত্রীর য়ারি, রাজার পুতক, রাজা জিরকর য়ারি, হিনচাপা হিনচাপির য়ারি, হিনচাপা মনুষ্য জেলার বিয়ার য়ারি ইত্যাদি। 2 নম্বরে থাকাই এলা, লোক এলা, যেমন বরনডাহানির এলা, শৌ ঠেম্পরানির এলা, শৌ রূপজাদেনার এলা, মন শিক্ষার এলা, পাজি কাটতে, রুয়া রুইতে, দোয়া দেইতে, ফুটি বুনতে, ধান বানতে, বারো আগার কাম করতে গিরিতারা এলা। 3 নম্বরে থাই ছড়া, লোকছড়া, অর্থাৎ খেলার ছড়া, শৌ ঠেম্পরানির ছড়া, শৌ কুজুয়া নেতেরার ছড়া, বুদ্ধি সুয়াল্লু আবর ছড়া, বারো পৌরে। এবাকাতে মি মোর গজে দায়িত্ব দেনা আছে বিষ্ণুপ্রিয়া মণিপুরী লোক ছড়ার গজেই মি মাতিয়া জীবন। পয়লাই তাই লোকছড়া। শৌ ঠেম্পরা ওটা বাখান যায় শৌ ঠেম্পরানি বা গুজুয়ানি ছড়া। অর্থাৎ বুড়াবুড়ি বা মালক নিয়ে বা জেঠা জেঠি নিয়ে শৌ তারে ঠেম্পরা নালাপুরি বা গুজুয়া নালাপুরি যেবাকা এলার আকারে সুর দিয়া হুনাছিলা ওটা। 1 নম্বর হান যায়, গরর বারাদে মেকুরিগ, বাহার সপাদে তকপাগ, আমার শৌগ গুঞ্জেসে, হম, হম, হম। মেকুরগৌ কে, তকপাগৌ কে, আমার শৌগৌ কে, হম, হম, হম। আরেক আহান যায়, আমার শৌগতে ঘুমাসে, ভাতৌ পানিও বেলাসে, খেলতে খেলতেও হিন পাসে, আহি তমৌ জিপাসে, হম, হম, হম। 3 নম্বর ক, মানে 3 নম্বর ক হতে না মানে ওটা, মানে তোমা তোমা তাই লগে যায় তোমা লগে ভালো লাগে। আমার শৌগ কাদিরি, কাদতে কাদতেও আহিরি, আহিতে আহিতেও কাদিরি, আহি রগৌ জিপেরি, হম, হম, হম। ঠিক ওয়ার্ডর নাকি তোমা লইয়া। আমার শৌগ আহিরি, আহে আহেও কাদিরি, কাদে কাদেও আহিরি, আহি রগৌ জিপিরি, হম, হম, হম। অভিজ্ঞতা এক তাই।